ހިނގާ ފުރަތަމަ ބިބީ ނަމުން ފަށަމާ ދޯ. މިޒޫ ހަމަ އަސްލުވެސް އިނގެނީ ބިބީ އެއްކަލަ މި ތާސް ބައިގަ މި އިންނަ ބިބީ ކުއީން އޭތި އިނގެނީ އިނގޭ. މި ޓްރޭލަރ ބަލާލީމަ އެބަ އިނގޭތާ ގެއެއްކަން އެ ދައްކަނީ. ހޯންޓެޑް ހައުސްއެއް ފެނޭ. ބަޔަކު ބަދަލުވަނީ ކަން ވެސް އިނގޭ. އެ ގެޔަށް ކިޔާ ނަން. ދެން އިތުރު އެއްޗެއްވެސް، އިތުރު މާނައެއްވެސް އައުން އެކަށީގެންވޭ. އަސްލު މި ޖޯންރާ އާވީ ދޯ އެންމެންނަށް ވެސް ދޯ. ހަމަ ޓްރައި ނުކޮށް އިން ޖޯންރާ ވީމަ އެ އުނދަގޫ އެންމެނަށް ވެސް ދިމާވި ދޯ. އެކަމް އޯވަރޯލްކޮށް ބިބީ ވޯޒް ހަމަ ހީކުރި ވަރަށް ވުރެ ބެސްޓް ދޯ. ހަމަ ވަރަށް ބައިވަރު ރިސާޗް ހެދި އަސްލު ދޯ. އަނެއް ޒިޕެ އެކަންޏެއް ވެސް ނޫން، ހަމަ މޭކަޕް ސައިޑުން ސޭންޑީ ވެސް ކުރި، ވިޝުއަލް އިފެކްޓްސުން ވެސް ކުރިން. އަނެއްހެން ޝޫޓިންގެ ކުރިން އެކަ ޕްރިޕެއާ ވާން ވެގެން ވީއެފްއެކްސް ހަދަން ޖެހޭ އެއްޗިހި ކުރީ ބައިގަ ވެސް އެކަ ޝޫޓްކޮށް އެކްސްޕެރިމެންޓް ވެސް ކުރި ދޯ އަސްލު. އެކަ މީގަ ވަރަށް ބައިވަރު އަނެއް ކްރީޗަރ އެއްވެސް އުޅޭތީވެ. އެކަ ވަރަށް ބިރު މިދެގެން. ކްރީޗަރ. އެތަންކޮޅެއް ދިޔަ ކްރީޗަރ. އޯކޭ. ކުޑަކޮށް އެކަ އުނދަގޫވި މިސާލަކަށް ޝަހޫ، އޯކޭ މީތި ކަޑަ އަދި އެއްފަހަރު ހަދާ މި ޓޭކް ނަގަން ހިނގާށޭ. އެހެން ބުނަން ފުރަތަމަ ދުވަހު ކުޑަކޮށް ޖެހިލުންވި. އެކަމް ޝީލަތުވެސް ހަމަ ފުރަތަމަ ޓޭކް ނިންމާ އެންމެ ފުރަތަމަ އައިސް ޝަހޫ ކައިރި ބުނީ ހަމަ އަތުގަ ހިފާލާ ބުނީ ޝަހޫ އޯކޭތަ؟ ސޯ އެ ހިސާބުން އަސްލު އެނގިއްޖެ ލައިކް މި މިސާލަކަށް ޝަހޫއަށޭ ޑިޕެންޑް އެމީހުން ވެސް އެ ވަނީ. ސޯ ކިޔާ ދެވޭނެ ކިތަންމެ ވަރަކަށް. ސޯ އޭތި އެ ރެސްޓްރިކްޝަންސް ނެ. ސޯ އަސްލު ހަގީގަތުގަ މި ހީކުރި ވަރަށް ވުރެން ޗެލެންޖިންއެއް ނުވިއޭ މި ކާސްޓުން ގެންގުޅޭކަށެއް. އެހާ ޗެލެންޖިން ކަމަކަށް ނުވޭ. ސެޓަށް އައުމަށް ފަހު އެންމެން ވެސް ހަމަ ޝަހޫ ބުނާގޮތް ހަދޭ ހަމަ މި ޝަހޫ އާވިއޭ ކިޔާފަ އެއްޗެއް ފީލްއެއް ނުކޮށްދޭ. ޝަހޫއަކަށް ނޭނގޭ އޭތި ފީލްއެއް ނުކޮށްދޭ. ސޯ އަސްލު އެވަރު ބޮޑު ހެލްޕެއް ލިބުނު. ދެން އޯވަރޯލްކޮށް މި ޖާނީ ސިފަ ކުރާނީ އެކްސްޕެކްޓޭޝަންސް ތަންކޮޅެއް ހައިވީއޭ ބިރުވެރިކަމަށް. އޭތި ތަންކޮޅެއް ބޮޑަށް ތިރިވެގެން މި ވަރަށް ހަމަޖެހިގެންނޭ އަސްލު ޕްރޮޑަކްޝަން ނިންމާލެވުނީ. ދެން މިއުޅޭ އުފާވެރި ޚަބަރަކީ ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް މިކަހަލަ ރީތި ފުރިހަމަ ލަވަތަކެއް ބަލާލަން އަޑުއަހާލަން ފުރުސަތު އެބަ ލިބެޔޭ. އަސްލު ބޭރު ތަންތާގެސް ގިނަ ކޮންސަޓްސް ކަހަލަ އެއްޗިހި އޮންނަނީ ސްޓޭޑިއަމްސް ތަކުގަ. ދެން when we first tried އަސްލު we tried ކުޑަ ފުޓްސަލް ދަނޑެއްގަ ދޯ. ޓްރައި ކުރަން އުޅެފަ ހިތަށް އެރީ ދެން ނޫނޭ ބާއްވާއިރު ބާއްވާނީ ހަމަ ބޮޑުކޮށޭ ދޯ. So we went for a football stadium ހަމަ. So we are trying our best. މީހުންނަށް ވަރަށް ސަޅި އެއްޗެއް، ވަރަށް ސަޅި ތަފާތު އެކްސްޕީރިއެންސެއް، ވަރަށް ސަޅި ގޮތަކަށް އޭތި ގެންދެވޭތޯ. And we hope we give our 100%, like މީހުންނަށް އޭތި ފެންނަ ކަމަށް ދޯ. We'll follow you on social media. ހަމަ ގައިމުވެސް ފޮޓޯތައް ބަލާނަން، ބެލުންތެރިން ހަމަ ބަލާލަން ދިއުމުގެ ފުރުސަތު ވެސް އެބަ. ޓިކެޓް ނަގަންވީ އޮންލައިންކޮށް ވެސް ނެގެން، ކޮންމެހެން ދާކަށް ނުޖެހޭނެ ދޯ. އިޝްމެ ހީކުރި ތަންކޮޅެއް ބިރުދައްކާލީމަ ފަސްޖެހިދާނެ ކަމަށް. އޯ. ސަޅިއެއްނު. ވަރަށް ވަރަށް ސަޅި. ތެންކް ޔޫ އިނގޭ. ހަމަ ޝޯއިން ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން.